해전TV입니다. 오늘 저희는 야간 해루지를 왔는데요. 반가운 손님과 같이 왔습니다. 신짱 해루캠퍼, 많은 구독과 시청 부탁드릴게요. 네, 오늘 즐거운 해루지를 한번 해보려고 왔는데요. 이쁘게 봐주시고 구독, 좋아요 많이 눌러주세요. 서준아, 어떤 거 잡고 싶어? 낙지. 낙지? 낙지 한번 열심히 잡아보도록 하겠습니다. 파이팅! 물색이 지금 안 나오고 있어서 보기가 좀 힘듭니다. 서준아, 돌밭으로 가서 돌을 좀 뒤집어 봐야 될 것 같아. 바람이 많이 부는 날이라서 좀 걱정이 많이 됩니다. 이렇게 자작자작 물이 들어와 있는 데서 쭉 찾아보면서 가면 좋아. 바람이 많이 불면 파도가 많이 치니까 물색이 좋진 않지. 지금 돌을 열심히 뒤집고 있는데요. 낙지는 아직 못 잡고 있고 지금 개들이 많이 있습니다. 우와! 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 골뱅이 줍줍 한번 보여주세요. 와. 살이 어떻게 이렇게 커? 그러니까 더 큰 거 잡아야지. 저들아 넣어주세요. 넣어주세요! 골뱅이 첫수했습니다 저희. 사이즈 엄청 크다. 완전 좋은데? 사이즈 아파. 그래? 넣어 우선 그럼 살짝이 사이즈 봐봐. 오, 어마어마하다. 넣어주세요. 네. 오, 여기 있다. 우와, 쩍쩍이다. 쩍쩍이 잡았다. 놔두고 가자. 네네. 살려주고 가자. 골뱅이가 간간히 나오네, 여기도. 안녕하세요. 뭐 잡으셨어요? 동죽 볶음이랑 올려주셨어. 동죽이랑 이런 거. 큰 소라 한 마리 잡힌 것 같은데? 마건포에서 낙지를 잡으려다가 못 잡아서 몽산포에 한번 와봤습니다. 몽산포에 골뱅이랑 뭐 동죽 이런 것들 불러온 거 있는지 한번 보려고 왔는데요. 지금 간주 시간이 얼마 남지 않아서 빨리 한번 보고 가도록 하겠습니다. 그렇구나, 이거 동죽 있네. 살아있네. 살아있는데 너무 작아. 여기도 동죽들은 좀 있네. 작은 동죽 작은 것들은 좀 많이 보이고 있습니다. 근데 너무 작아가지고 갖고 가기에는 좀 아쉬운 사이즈입니다. 보도록 하겠습니다. 케이블카만 굉장히 많이 보입니다. 와, 여기 뭐가 끼가 잔뜩 있는데 파도에 쓸려온 거 서준아, 이런 데 찾아보면 뭐가 있을 수 있어. 이렇게 끼가 많으니까. 이렇게 소라커피 여기 동죽 있잖아. 다 동죽이야, 다 동죽. 와, 동죽 엄청나게 지금 밀려와 있습니다. 여기 봐봐. 동죽 다 살아있는 거네. 다 동죽. 동죽이 지금 때로 밀려와 있습니다. 여기 동죽. 여기 사이즈. 엄청 너무 많아가지고 잡는 게 좀 그런데? 징그러울 정도로 많은데? 동죽이 여기 보세요. 와, 동죽을 좀 잡아볼게요. 큰 것만 잡아, 큰 것만. 확실히 살아있는 것들만. 여기도 동죽 진짜 많지. 이건 맞네. 와, 동죽이 너무 많아가지고 징그러울 정도로 많다. 새우. 와,
다들 종죽 잡고 있나? 애들 봐봐. 와. 골뱅이가 이렇게 많아야 되는데, 그치? 골뱅이를 기대하고 왔는데, 또 동죽이 이렇게 많이 있네요. 와, 회각들도 있고, 떠내려온 거 있고, 살아있는 것들도 있고, 다양하게 있습니다. 보시면, 이건 좋은 거다. 좋은 거가 많기 때문에 잘 보고 담으셔야 됩니다. 아, 뭐야? 안녕하세요. 뭐 잡으셨어요? 동죽 잡으세요? 동죽 엄청 많죠? 뭐 잡으세요? 동죽만 잡으셨어요? 다른 건 없어요? 아, 다른 거 가봤어요? 아니요, 저 온 지 얼마 안 돼가지고. 네, 방금 왔어요. 안쪽 들어가도 그래요? 이런 게 잘 살아있는 거니까. 네, 이건 확실히 살아있는 거니까. 근데 사이즈가 너무 작아가지고. 맞아요. 다 작아요. 네. 이거예요, 다. 네, 색감도 잘 안 되고, 종류가. 잘 하셔야 돼요. 네, 저 한번 들어가 봐야 되겠다. 골뱅이 같은 거 기대하고 왔는데, 안 보이네. 그니까요. 물쪽도. 야, 동중이 여기도 박혀있네, 여기도. 물속에. 그지? 근데 사이즈가 진짜 작다. 너무 작아. 갖고 가기에도 아쉬운 사이즈. 도토리만의 사이즈가 여기 봐봐. 다 동죽 있지? 도토리 사이즈. 근데 저기 밖에 있는 것들은 색감이 잘 안 돼. 하더라도. 죽어 있으니까. 보이시죠, 여기? 골뱅이가 나와야 되는데. 이게 괜찮지 않아? 여기도 있다. 우리는 여기 안에서 죽자. 그래야지 싱싱한 거. 저기도 있고, 여기도 있고. 와, 봐봐. 여기도 있고. 살아있지? 너무 작다, 근데 사이즈가. 이거 보다가 잡다가 안 갖고 갈 거면 이따가 다 놔주고 가자. 아니면 누구 주던지. 다 사이즈가 너무 고만고만 해가지고. 대왕 골뱅이 한 마리 잡아야 되는데. 그런 것도 없고. 죽은 거다. 그냥. 뭐 됐다가? 아, 여기 큰 거 있다. 이것도 큰 거네. 여기다가. 그지, 여기. 입쭉 나오지. 재미있어? 다행이네. 바닷가에 나오면 큰 기대를 하지 않고 나왔는데 그래도 아무것도 안 나오면은 사실 심심하잖아요. 이렇게 조그만 동죽이라도 잡는 재미로. 와, 이 모종들 봐라. 봐봐. 와. 이게 뭐야? 어? 이게 뭐야? 살아있기도 하고 죽은 것도 있고 새각도 있고. 와. 저쪽에 살아있다 이거 저쪽에. 살려줘. 저쪽에 새각도 있고. 와, 이건 좀 하다. 진짜 살아있다. 와, 왕건이 하나 나왔습니다. 있어? 와, 그거 크다. 큰 거 오케이. 동죽 큰 거. 살아있어. 여기 서준아, 여기 봐봐. 여기 살아있잖아. 큰 거 잡았어? 잡았어? 큰 것만 잡자, 큰 것만. 와, 서준아 봐봐. 골뱅이. 와. 이런 거 하나 잡고 싶다, 진짜. 그지? 큰 거야? 와, 크다. 넣어주세요. 그러니까. 야, 그래도 그거 잡는 재미가 있다. 이거 봐봐. 이거? 살아있는 것 같은데? 거긴 사자. 네? 살다. 살아있다? 여기가 있네. 여기도.
이거 살아있다. 다 살아있는데 잡을 욕심이 안 난다, 그치? 너무 많으니까. 근데 큰 거는 많이 없어. 또 사이즈가 또 작으니까 너무. 그렇게 걸르다가는 한 개도 못 잡겠어. 너무 많아. 이게 다 살아있는 거야, 여기, 서준아. 봐봐. 다 살아있는 거 다. 와. 이게 큰 거면은 많이 욕심을 낼 건데, 여기도 다 살아있는 거야, 그냥. 와. 이거는 쭈쭈비 아니라, 뭐라 그래야 돼, 이거? 크다. 와. 1초에 10마리 잡는 신공. 여기서 다 살아있어. 이거. 다 살아있어, 다. 그러니까. 살아있어요. 여기 살아있고. 서준아, 저녁에 나오니까 그래도 기분 좋지? 나오는 거 같고. 바닷가 나오는 기분 좋아, 이렇게. 뭐 못 잡아도. 근데, 못 잡은 것도 아니고, 잡은 것도 아니고, 좀 이상하다, 그치? 오늘은. 잡았다고 해야 되냐? 못 잡았다고 해야 되냐? 큰 거 한 마리, 두 마리. 그 잡으면 좋은데. 요거는 왠지 살아있을 것 같은데. 와, 살아있다. 크다. 큰 거 한 마리 더 잡았습니다. 아까 바꾼 거 같아. 요거 살아있다. 요거는 100% 살아있는 거. 이런 게 싱싱하고 좋은 거야. 이렇게 처박혀 있는 것들. 이렇게 나와 있는 것들은 오래 못 살아. 이래도 다 죽어 있잖아요. 아까 봤던 데라. 걔가, 꽃게가 이제 조만간 이제 나온다는 거지. 그러니까 이제 한 마리씩 꽃게 다리가 보이는 거야. 요거 살아있다. 와, 살아있다. 서준아, 그거. 아빠 봤어. 촉수. 봐봐. 사이즈 크죠? 아들이 발견했습니다. 이런 거는 갖고 갈만 하지. 잡는 느낌이 달라. 기분이. 그치? 딱 이 와중에도 즐거움이 있어. 나가기에는 뭐가 또 맛있고, 그러지? 와, 오늘 잘 놀았다 이런 느낌은 아니고, 그래서 좀 신기한 상황이네. 봐봐. 왜? 얘는 안 싱싱하니까 빨리 딱 안 잡잖아. 근데 살아있긴 해. 그러니까 애매한 거야. 이런 것들은. 얘는 확실히 살아있잖아. 그지? 살아있는 것도 많아. 그래? 너 볼 거야, 여기? 살아있는 거 많아, 여기. 와. 서준아, 봐봐. 저쪽에. 살아있다. 봐봐, 서준아. 여기. 살아있는 것도 많아서 좀 건질러. 와. 오늘 몽산포에서 짧은 시간 동안 저희가 동죽을 잡았습니다. 이렇게 많이 있고요. 여기서 살아있는 것도 굉장히 많이 있습니다. 오늘 영상도 시청해 주셔서 감사하고요. 서준이 인사 한번. 감사합니다. 그러면 다음 영상으로 또 찾아뵙도록 하겠습니다.